가을 편지 시 윤무중 낭송 박영애 아침 일찍 가을 편지가 왔어요. 울긋불긋한 잎새에 뚜렷하게 썼어요. 두 글자씩 사랑, 행복, 슬픔, 이별, 웃음. 편지는 찬바람과 함께, 선물과 함께 아무도 모르게 보내왔어요. 가을 편지는 점점 가을이 깊어갈수록 더 짙은 색깔과 많은 사연이 되겠지요. 우리가 함께 살고 살맛나는 일들이 많아지고 서로 사랑할 수 있을 때 그 편지는 더 아름다워질 거예요. 높은 하늘과 깊은 바다보다 풍성하고 풍요로운 가을 들판을 우리는 손잡고 뛰어가고 싶어요. 가을 편지는 너와 나를 행복하게 하고 햇볕이 내리는 곳으로 초대하네요.